ମୁଁ ସେଇଠି ଅପେକ୍ଷା କରୁଛି। ତାହେଲେ ଠିକ ଅଛି ବାପା, ହେଲେ ଶୀଘ୍ର ଫେରି ଆସିବା। ଠିକ ଅଛି ନା। कौन है माँ ए गली से गली को चूड़ी बिकी बिकी बोलू छ नहीं तेरी का ए बुआ के राज्य गो जानी छ ना तुमको आम ए सबरे पल्ली रे ना प्रथम थर पे देखु छ मैं भी प्रथम थर आसी छे हेले कहबा को पड़िबा माँ एते रड़ी काहे की माँ ओहो रोडी नहीं कले बेले केनता कर सुनी कर तमे मनाएबो ओहो सेमिति नाही हां हेले ननी मोर बचका टेका के उतरा हरे ताले ठीक अछि हां आसरे एसी गना किया एक नंबर আছে रे बुआ पूरा पूरी एक नंबर हेले आजा तमकु ता हमें सबरे पल्ली रे केबे भी देखि नथिलु ओए हेले आज प्रथम थर देखु छु ओए ग हेले आजा मते ना तम परिचय जानिबा को पड़िबो हेले आजा जानी छा केटा गो आ गोटे कथा कहबार अछि केटा सुनिबा ए आजा सुना दूरा विदेशी ए आजा सुना दूरा विदेशी क्यों राजा रो आसी की राही जाए सुना दूरा विदेशी किन मते हमारा जग आसी छा किन मते हमारा जग आसी छा परिचय देले जे मा होई बेखुशी सुना दूरा विदेशी क्यों राजा रो आसी की राही जाए सुना दूरा विदेशी मोर ना सुनबो हां मोर ना होचे टुंगुरु भोलो আর নিজের ভাই দিকে নিজে সভালো মোর ঘর হচ্ছে ছত্তিশগড় দেভোগ ব্লক বরকানি মোর পরিচয় শুনলু হেলে তোর পরিচয় টিকে দে हेले आजा आमे ता चारि भौणी अछु हां प्रथमे काकु पचारि बजे पचारनिया তোকে একা পছরোছে তুই একা ক ए आजा मना टेला टिकी টিকি हां ओहो ए तार ना होছে টিকি আর আনিছে বই চুড়ি বিকি ধরে হাতকে ধরে ধরে ঢুকবো কি ওই বাহ ননি দুকলা কে রে দুকি কেনে গলা রে এ বুয়া যাবি হো পলালা গোটে গ্রহ গলা রে বুয়া আর পটকে দেখছি কেনে গলা আছে এ বুয়া কালি সুন্দরী পর ঠিয়া উঠিছে রে বুয়া এ ননি হই গো এ দেখ তো বেলো বাইরি পদিছে রে বুয়া এবার টিকা আরে ননি আ নেই আসু ঠিক আছে কেনতা করনে আসু দেখু যার
মতে কোন पे ডাকিল তোকে হ্যাঁ তোর না টিকে করে ননি না শুনিব ওই এটা শিব না শুনে জীব হ্যাঁ এ ওজা ও এ কুকুরা চোরলা খেতে এ কুকুরা চোরলা খেতে এ বাজি বাজি মনুষ কর্ম জীবন দিবা পথে ইটাকে কয়েছে উল্টিয়া দেশের লোক বলি বলি এ ননি আরে বলে কাহালা মুই ঝাড়া নিয়ে যায় বলুছি এটা হচ্ছে সে উল্টিয়া দেশের লোক তাকে না করে বল কইলা কে নাকি বাঁচি বাঁচি মনুষ করবা জীবন থিবা পথে ঠিক আছে লাগুছে তুই জর্সি গায়ে পরাকা দিছুছু জীবন থিবা পথে 12টা মনুষ কর কি 13টা মনুষ কর মকে ফরক নাই পড়ে হেলে তোর নাটিকে কহ না শুনিব ওই এ ওজা ও মনে হচ্ছে বিজুলি বিজুলি এটা কেনতে খেপে হিনি দেবো আমি সোলা বিজলি কি আসি করছি বাকে দেখো চেষ্টা করুছি এটা না হচ্ছে বিজুলি এটাকে যদি আমি ছিয়া ছুঁই করবি বলে মোর ট্রান্সফর্মার দিবা জলি নেই পারে ননি বিজুলি তোকে মই নেই পারে সম্ভালি তুই যা চালি বাই ওজা বাই আই লপর লপর ইয়ম ইয়ম ভাল লাগলা রে বুয়া